보이는구나. 그거 아무도 모르는데? 훨씬 더 많이 좋아하거든요. 근데 나 뭐 하나만 물어봐도 돼요? 오희영 선생 좋아하는 사람 어떻게 알았어요? 맞구나? 그거 아무도 모르는데? 나 아무한테도 얘기 안 했는데? 말만 안 했지 다 보이던데. 우리 자리가 은근 명당이거든요. 사비 퇴원 파티? 안 돼, 나 내일 저녁 약속 있어. 난 연달아 3개야. 산모 검사 결과 올라왔니? 네, 올라왔습니다. 여기요. 유착이 좀 있을 수 있겠다. 그럼 이 혹도 제거하는 거죠? 그거 방광이야. 아, 맞다. 감사합니다. 나 성희랑 산모 수술실 잠깐 보고 올게. 네. 그렇구나. 다 보이는구나. 짝사랑하는 거 힘들지 않나? 힘들죠. 제가 요즘 웃는 게 아닙니다. 그럼 그만하면 안 돼요? 난 어때요? 생각해 본 적이 없습니다. 보이는 것보다 훨씬 더 많이 좋아하거든요. 우동원 선생님. 죄송합니다. 죄송할 일은 아니죠. 난 둘이 잘 안 되길 빌어야지 뭐. 에? 아니 잘 되면 배 아프잖아요.